నా కొత్త కారు BMW తీసుకున్నప్పుడు నేను వేసిన అవుట్ఫిట్ ఈజ్ వన్ ఆఫ్ ద ఎక్స్పెరిమెంటల్ అవుట్ఫిట్ దట్ ఐ ఎవర్ ట్రై. అంత ఎక్స్పెరిమెంట్ నేను జనరల్లీ చేయను. కొంచెం మిక్స్డ్ ఫీడ్బ్యాక్ కూడా వచ్చింది అనమాట. ఏం పర్లేదు, లెట్స్ గెట్ రెస్ట్ ఆర్ ఇస్ ఇట్ రండి మరి రెడీ. దిస్ షర్ట్ ఈస్ ద స్టార్ ఐటమ్. ఈ అవుట్ఫిట్లు అన్ని స్టార్ ఐటమ్లే. ఇక్కడ వెనకతల నీట్ గా వీవ్ చేసిన హార్ట్ సింబల్స్ ఉన్నాయి. టెక్స్ట్ చూసారా, కమ్ హోమ్ టు మై హార్ట్. ఇది నేను అమ్మాయికి చెప్పట్లేదు నాన్న, మా ఇంటికి వస్తున్న కారు చెప్తున్నాను. సింబాలిక్ గా బాగుంటుందని. ఈ వెనకతల దారాలు అతుక్కుంటున్నాయి. బ్రాండ్ చెప్పలేదు కదా, S3L అనే ఒక బ్రాండ్, 5,500 రూపీస్. వి హ్యావ్ ఇంకొక స్టార్ ఐటమ్ లిటరలీ ఆల్రెడీ మన ఛానల్ చూపించాయి. ప్యాంట్ ఈ షర్ట్ కి ఏమో హార్ట్ సింబల్స్, దీనికి స్టార్ సింబల్స్, వెరీ లౌడ్. సో దిస్ ఇస్ హౌ ద బేస్ ఈస్ లుకింగ్. లెట్స్ build it up. Going with this neat Chelsea boots, black leather. I just love how these pants fall on the shoes. It's perfect. For the watch, you know it already. నేను తీసుకున్న కార్కి సింబాలిక్ గా కలర్ కరెక్ట్ చేసి మరి ప్లాన్ చేసిన వాచ్. అండ్ యా, ప్యాంట్ ప్రైస్ చెప్పలేదు కదా, ఇట్స్ జస్ట్ 1,000 రూపీస్. దిస్ కాస్టెడ్ మీ 55. ఇట్స్ కాస్ట్లీ. డీటెయిల్స్ కోసం మంచి రింగ్స్. అప్పుడు ప్రాడా పెట్టుకున్నా, ఇప్పుడు ప్రాడాస్ లేవు కాబట్టి దీని అడ్జస్ట్ అయిపోతుంది. దిస్ ఈస్ ద ఫైనల్ అవుట్పుట్. ఇప్పుడు చెప్పండి, వాట్ యూ థింక్? ఈజ్ ఇట్ ఎ హిట్ ఆర్ ఎ మిస్? కింద కామెంట్ చేయండి. ఆర్ ఈ అవుట్ఫిట్ లో మీ ఫేవరెట్ పీస్ అంటే కింద కామెంట్ చేయండి. ఎనీథింగ్ వర్క్స్.